హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిరిచంద్ర మొబైల్ షాప్ ఫ్రమ్ మటంపల్లి. ఈ రోజు మన షాప్ లో వాల్పూల్ 207 లీటర్ల రిఫ్రిజిరేటర్ అనేది మనం సేల్ చేయడం జరిగింది. మనం ఇచ్చిన రేటుకి కస్టమర్ హ్యాపీ అయ్యారా, వారు ఎక్కడి నుంచి వచ్చారు లేరు అనేది వారి మాటలోనే తెలుసుకుందాం. హాయ్ అండి, ఏం పేరండి మీ పేరు? నాగయ్య. ఎక్కడి నుంచి వచ్చారు? మటంపల్లి. ఇప్పుడు మీరు ఇది రిఫ్రిజిరేటర్ ఆన్లైన్ రేట్కి ఇచ్చామా? ఆన్లైన్ ఇచ్చారా? మీరు ఎలా తీసుకున్నారు? బజాజ్ ఈఎంఐ. ఓకే, కంఫర్టబుల్ రేటేనా? మేము ఇచ్చిన రేట్కి మీరు హ్యాపీనా? ఓకేనండి, థ్యాంక్ యూ అండి. అలాగే మీరు కూడా మా సిరిచంద్ర మొబైల్ షాప్ ని విజిట్ చేయండి, మా ఇన్స్టాగ్రామ్ ని ఫాలో అవ్వండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.